చూసారు కదా, ఇంతవరకు మనం 11 లెసన్స్ కంప్లీట్ చేసుకున్నాం. ఈ రోజు 12 లెసన్లకు వెళ్ళబోతున్నాం. దానికన్నా ముందు ఈ ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, కామెంట్ చేయండి, ఇతరులకు కూడా షేర్ చేయండి. ఎందుకంటే ఎవరైనా కంప్యూటర్ స్కిల్స్ నేర్చుకోవాలనుకుంటే వాళ్ళకు కూడా ఉపయోగపడుతుంది. ఎందుకంటే ఈ కీబోర్డ్ టైపింగ్ సిరీస్ అయిపోయిన తర్వాత మన కంప్యూటర్ నాలెడ్జ్, కంప్యూటర్ స్కిల్స్ గురించి కూడా చెప్పడం జరుగుతుంది. మనం ఎంతవరకు ఎన్ని లెసన్స్ నేర్చుకున్నాం? 11 లెసన్స్ నేర్చుకున్నాం కదా. అంటే కొంతమంది అయితే రెగ్యులర్ గా ఫాలో అవుతున్నారు, కొంతమంది ఇంకా రెగ్యులర్ గా ప్రాక్టీస్ చేయడం లేదు. పర్వాలేదు, ఇప్పటికైనా మించిపోయింది ఏం లేదు. ఇప్పటి నుంచి అయినా మేలుకోండి. ఎందుకంటే ఆల్రెడీ మీకన్నా మీరు ముందుగా ప్రాక్టీస్ చేశారు, కానీ మీకన్నా వెనకాతల వీడియోలు చూసి ప్రాక్టీస్ చేసే వాళ్ళు ఇంక్రీజ్ అయిపోతున్నారు. మీరు అది గమనించడం లేదు. మీరు ఇంకా వెనకబడిపోతున్నారు. టైం అనేది ఇంక్రీజ్ చేసుకోండి. మీకు సెలవు ఉన్న రోజు ఇంకొక గంట అడిషనల్గా పెట్టుకోండి. ఏ శనివారము ఆదివారం మీకు ఒక హాలిడే ఉంటుంది కదా, హాలిడే రోజు ఇంకొక గంట 2 గంటలు ఎక్కువగా ప్రాక్టీస్ చేయడానికి ప్రాక్టీస్ చెయ్యండి. గుర్తుపెట్టుకోండి. అయితే ఇప్పుడు మనం 11th డే ఏంటి ప్రాక్టీస్ చేసుకున్నాం? ఈ ఉంగరపు వేలుతో SWX, అలాగే ఇక్కడ LO డాట్, 2 నేర్చుకున్నాం కదా. ఇప్పుడు మధ్యవేలులో ఏంటి? ఈ రోజు లెసన్ 12వ రోజు కదా, అంటే డే 12లోకి వచ్చేసాం మనం. ఇప్పుడు హోమ్ పొజిషన్ ఇది కదా. ఇప్పుడు DE మళ్ళీ హోమ్ పొజిషన్కి రావాలి, మళ్ళీ C నుంచి మళ్ళీ హోమ్ పొజిషన్కి రావాలి. అలాగే K హోమ్ పొజిషన్, కీ టైప్ చేసి I దగ్గరికి వెళ్ళాలి. I నుంచి మళ్ళీ హోమ్ పొజిషన్కి రావాలి. హోమ్ పొజిషన్కి వచ్చిన తర్వాత కామా దగ్గర రావాలి. కామా నుంచి మళ్ళీ హోమ్ పొజిషన్కి వెళ్ళాలి. ఈరోజు అంటే ఇప్పుడు మన లైన్స్ అంటే మనం ఎంతవరకు హోమ్ రా నేర్చుకున్నాం, అలాగే టాప్ లైన్ నేర్చుకున్నాం, అలాగే బాటమ్ లైన్ నేర్చుకున్నాం. ఇప్పుడు ఈ సిరీస్లో ఏంటి? 3 లైన్స్ ఇంక్లూడ్ చేసి టైపింగ్ నేర్చుకుంటున్నాం. అంటే 3 లైన్స్, బాటమ్ రా, టాప్ రా, హోమ్ రా, 3 మిక్సింగ్ కాంబినేషన్ లైన్స్ అనేది మనం టైపింగ్ అనేది నేర్చుకుంటున్నాం. సరే, ఇప్పుడు లెసన్లోకి వెళ్ళే ముందు మనం ఒక మొబైల్ ఫోన్లో ముందుగా నోట్బుక్ అనేది ఓపెన్ చేసుకుందాం. DAY 12 చేసిన తర్వాత ఎంటర్. తెలుసు కదా మన థంబ్ రూల్ ఏంటి? మనం ఏమేమి నేర్చుకున్నాం ముందుగా మనం టైప్ చేయాల్సి ఉంటుంది. ASDF స్పేస్ సెమికోల్ LKJ స్పేస్ ASDF స్పేస్ సెమికోల్ LKJ స్పేస్ ASDF స్పేస్ సెమికోల్ LKJ స్పేస్ ఎంటర్. QWER స్పేస్ POIU స్పేస్ QWER స్పేస్ POIU స్పేస్ QWER స్పేస్ POIU స్పేస్ ఎంటర్. చేసిన తర్వాత ZXCV స్పేస్ /.M స్పేస్ ZXCV స్పేస్ /.M స్పేస్ ZXCV స్పేస్ /.M స్పేస్ ఎంటర్, డబుల్ ఎంటర్. తర్వాత లెసన్ ఏంటి? ASDFG స్పేస్ సెమికోల్ LKJH స్పేస్ ASDF స్పేస్. తర్వాత ఏంటి? మనం F తర్వాత స్పేస్ కాదు, G యాడ్ చేయాలి. చాలా మంది మర్చిపోయారు. అసలు ముందు లెసన్స్ ఏమున్నాయో అసలు మర్చిపోయాం మనం కదా. స్పేస్ సెమికోల్ LKJH స్పేస్ ASDFG స్పేస్ సెమికోల్ LKJH స్పేస్ ఎంటర్. తర్వాత ఏంటి? QWER స్పేస్. కరెక్టే కదా? కాదా? ఓకే, కొంతమంది గుర్తుంది లెసన్. T యాడ్ చేయాలి. ఓకే, స్పేస్ POIUY స్పేస్ QWERT స్పేస్ POIUY స్పేస్ Q. చాలే, ఎంటర్. తర్వాత ఏంటి? ZXCVB స్పేస్ /.MN స్పేస్ ZXCVB స్పేస్ /.MN స్పేస్ ZXCVB స్పేస్ /.. చూసారా, నేను ఇక్కడి నుంచి వెళ్ళిపోయాను, అందువల్ల మిస్టేక్ అయ్యింది. ఎందుకంటే హోమ్ పొజిషన్ చాలా ఇంపార్టెంట్. MN స్పేస్ ఎంటర్, డబుల్ ఎంటర్. తర్వాత లెసన్ ఏంటి? ASDFGF స్పేస్ సెమికోల్ LKJH స్పేస్ ASDFGF స్పేస్ సెమికోల్ LKJH స్పేస్ ఎంటర్. QWERTR స్పేస్
QWERTU స్పేస్ QWERTR స్పేస్ QWEYU స్పేస్ ఎంటర్. తర్వాత ఏంటి ZXCVBV స్పేస్ /.MNNM స్పేస్ ZXCVBV స్పేస్ /.MNNM స్పేస్ ఎంటర్. 9 days కంప్లీట్ అయిపోయింది కదా. 10వ రోజు ఏం నేర్చుకున్నాం? AQZ స్పేస్ P// ఓకే. AQZ స్పేస్ సెమికోల్ P/ స్పేస్ AQZ స్పేస్ సెమికోల్ P/ స్పేస్ AQZ స్పేస్ సెమికోల్ P/ ఎంటర్. ఇవి 2 days టైప్ చేద్దాం. AQZ స్పేస్ సెమికోల్ P/ స్పేస్ AQZ స్పేస్ సెమికోల్ P/ స్పేస్ AQZ స్పేస్ సెమికోల్ P/ స్పేస్ AQZ స్పేస్ సెమికోల్ P/ ఎంటర్. ఇంకొక లెసన్ ఏంటి? నిన్న నేర్చుకున్నాం కదా, నిన్న 11th day నేర్చుకున్నాం కదా. ఏం లెసన్ అది? SWX స్పేస్ తర్వాత LO డాట్ స్పేస్ SWX స్పేస్ LO డాట్ స్పేస్ SWX స్పేస్ LO డాట్ స్పేస్ SWX స్పేస్ LO డాట్ స్పేస్ ఎంటర్. SWX స్పేస్ LO డాట్ స్పేస్ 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 ఎంటర్. డబుల్ ఎంటర్. ఇప్పుడు మనం డే 12లో ఉన్నాం. అంటే ఈ 12వ రోజు లెసన్ ఇప్పుడు మనం స్టార్ట్ చేస్తున్నాం. ఏంటి తెలుసు కదా, ఈ మధ్య ఫింగర్ D నుంచి ఈకి హోమ్ పొజిషన్, మళ్ళీ సి నుంచి మళ్ళీ హోమ్ పొజిషన్. ఇది అలాగే కే తర్వాత ఐ నుంచి మళ్ళీ హోమ్ పొజిషన్ నుంచి మళ్ళీ ఎక్కడ రావాలి? కామా దగ్గర రావాలి. కామా నుంచి మళ్ళీ హోమ్ పొజిషన్కి రావాలి. ఇప్పుడు మనం ఫింగర్స్ అనేది హోమ్ పొజిషన్లో పెట్టుకుందాం. ఇప్పుడు టైప్ చేద్దాం. DEC స్పేస్ KI కామా స్పేస్ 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 ఎంటర్. DEC స్పేస్ KI డాట్ కాదు, కామా. గుర్తుంది కదా, కామా. ఎస్. స్పేస్ DEC స్పేస్ KI కామా స్పేస్ DEC స్పేస్ KI కామా స్పేస్ DEC స్పేస్ KI కామా స్పేస్ ఎంటర్. DEC స్పేస్ KI కామా స్పేస్ DEC స్పేస్ KI కామా స్పేస్ DEC స్పేస్ KI డాట్ కాదు, కామా స్పేస్ DEC స్పేస్ KI కామా స్పేస్ ఎంటర్. DEC స్పేస్ KI కామా స్పేస్ DEC స్పేస్ KI తర్వాత ఏంటి? కామా స్పేస్ DEC స్పేస్ KI కామా స్పేస్ DEC స్పేస్ KI కామా స్పేస్ ఎంటర్. మనం ఇక్కడ ఈ వేలు టైప్ చేసేటప్పుడు ఈ వేలు లెగిస్తుంది, కొంచెం పర్వాలేదు, కొంచెంగా ఇంక్రీజ్ చేద్దాం. ఒకేసారి మనకి కావాలనుకుంటే అవ్వదు కదా. అందుకని ఏంటంటే మంచిగా అలా టైప్ చేయండి. ముందు ఈ కీస్ గుర్తుపడుతున్న తర్వాత ఇలా ఉంచి, సపోజ్ కీస్ ఇలా ఉన్న తర్వాత ఇలా టైప్ చేయగలగాలి. యాక్చువల్గా మనం కొంచెం అలవాటు అవుతుంది. మొదటిగా అలాగే కావాలంటే అవ్వదు, కానీ మెల్లిగా అలవాటు చేసుకోవాలి. కానీ దీనికే ఇంక్లూడ్ అయ్యి ఉండిపోకూడదు మనం. ఓకేనా? DEC స్పేస్ KI డాట్ కాదు, కామా స్పేస్ DEC స్పేస్ KI కామా స్పేస్ DEC స్పేస్ KI కామా స్పేస్ DEC స్పేస్ KI కామా స్పేస్ ఎంటర్. తర్వాత DEC స్పేస్ KI కామా స్పేస్ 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 ఎంటర్.
చూసారు కదా, ఈ థంబ్ రూల్ అనేది పాటించాలి కంపల్సరీగా. మీరు మీరు ఈ లెసన్ అనేది కంపల్సరీగా ఇలా ప్రాక్టీస్ చేయండి. ముందు లెసన్స్ ఏమైతే ప్రాక్టీస్ చేయలేదో అవి కంటిన్యూ చేయండి. చేసిన తర్వాత ఈ లెసన్లోకి రండి. అలాగే మీరు ఎన్ని లెసన్స్ కంప్లీట్ చేస్తారో కింద కామెంట్లో తెలియజేయండి. అంతేనా? మీరు ఏమైనా మిస్టేక్ చేస్తున్నారంటే ఏదైనా రాంగ్ కీ, సపోజ్ ఇక్కడ DEC స్పేస్ KI డాట్ L ఇలా పడుతుంది అనుకోండి, సపోజ్ మళ్ళీ DE మళ్ళీ ఇలా పడుతుంది అనుకోండి, ఓహో అంటే ఈ కీ మనం టైప్ చేయకుండా D తర్వాత S అనేది మనం టైప్ చేస్తున్నాం అనేది ఆ కరెక్షన్ అనేది చూసుకోండి ఒకసారి. రాంగ్ కీ టైప్ చేసినంత మాత్రాన్ని మీరు వరి అవ్వద్దు. ఆ కీ అక్కడ ప్రెస్ అవుతుందంటే మనం ఏం మిస్టేక్ చేస్తున్నాం అంటే మనం హోమ్ పొజిషన్లో కరెక్ట్గా ఉంచుతున్నామా లేదా, లేదా మన ఫింగర్స్ కరెక్ట్గా ఉంచట్లేదా, మనం ఐడెంటిఫై చేయలేకపోతున్నామా, లేదంటే ఆ ఫింగర్ని ఆ యొక్క లోవర్ లైన్ అంటే బాటమ్ లైన్లోకి మనం ఆపరేట్ చేయలేకపోతున్నామా, అంటే మూమెంట్ చేయలేకపోతున్నామా, అలాంటప్పుడు కొంచెం ఎక్సర్సైజ్ చేయండి. రోజుకు ఒక 10 నిమిషాలైనా కొంచెం ఎక్సర్సైజ్ చేయండి. చేస్తే మీకు అలవాటు అవుతుంది. కొంచెం మొదట్లో చేయి నొప్పుగా ఉంటుంది, కానీ మీకు రాను రాను అలవాటు అయిపోతుంది. రేపొద్దున్న మీరు ఇప్పుడు 15 మినిట్స్ 20 మినిట్స్ ప్రాక్టీస్ చేస్తేనే చేయి నొప్పి వస్తుంది అంటే రేపొద్దున్న మీకు ఏదైనా జాబ్ వచ్చిన తర్వాత కీబోర్డ్ టైపింగ్ చేసేటప్పుడు మీకు ఆల్రెడీ ఒక రోజులో అంతా వర్క్ చేయాల్సి ఉంటుంది. అంటే 8 అవర్స్ నుంచి 12 అవర్స్ వర్క్ చేయాల్సి ఉంటుంది. అప్పుడు మీకు చేయి నొప్పి రాకుండా ఉంటుంది, ఎందుకంటే మీకు టైపింగ్ అనేది అలవాటు అయిపోతుంది కాబట్టి. ఓకే, నెక్స్ట్ లెసన్లో మళ్ళీ కలుద్దాం. లెసన్ అయిపోయింది కదా, మరి ఇంకెందుకు ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.